เหลือกันเลยเนาะ เต็มโพนใหญ่ๆ เลย ใส่ตานำไอ้วิน เต็มแล้วตา โอ้ย จุ่มนี่นี่ไอ้วินนี่คะแนนนี่ เห็นปะ จุ่มงามเลยเนาะ แม่น แปลว่าหยัง น้องหนึ่ง beautiful จักน้องหนึ่งบ่ฮู้ แต่ว่างามมาโลดอันนี้นี่ สวัสดีครับผม สวัสดีพ่อแม่พี่น้อง จะมาพ้อกับน้องหนึ่งกับไอ้วินเนาะจ้า สวัสดีพ่อใหญ่แม่ใหญ่พ่อแม่พี่น้องลุงป้าน้าอาทุกท่าน สวัสดีเอฟซีทุกท่านนะครับผม วันนี้ก็มาพ้อกับน้องหนึ่งกับบ่าววินคือเก่านะครับ ตอนนี้ก็ 3 โมงเช้านะน้องหนึ่งเนาะ จ้า เป็นหยังคือสาเหตุที่เข้าป่าสายมื้อนี้ เฮามาพิกัดใดมื้อนี้ มื้อนี้มาภูสองตาดเนาะจ้า ภูสองตาด บ้านสางหอม ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีเนาะจ้า มื้อนี้ก็มาพ้อกันในวันที่ 15 เนาะจ้าเนาะ 15 ตรงกับวันศุกร์จ้า เดือนกันยายน พ.ศ. 2566 จ้า มื้อนี้พาเปลี่ยนบรรยากาศ เปลี่ยนหม่องเปลี่ยนหมายเบิ่ง สิมีเห็ดหยังแหน่เทิงหลังเขาสองตาดนี่เนาะ จ้า ไปลุ้นกันเบิ่งครับ ไปลุ้นกันเบิ่งจ้า นี่นะครับ สภาพหลังเขา 9 นาฬิกานะครับ มื้อนี้ก็ยังมืดครึ้มอึมครึมคือเก่าอยู่นะครับ พ้อแล้วบ่ดอกแรกแหกหมานน้องหนึ่ง เอ้ย วิน ดอกแรกแหกหมานใหญ่ๆ เลยจ้า โอ้ เห็ดละโงกนะครับ เห็ดละโงกใหญ่จ้า พุ้นนะ มื้อนี้เอารุ่นใหญ่มาทั้งสองเลยครับ จักสิเป็นจังไดเนาะ อุปกรณ์เฮาครับ กะต่า มีแต่รุ่นบิ๊กๆ เลยกับกะต่าก็ได้ เห็ดกะใหญ่คือกันมื้อนี้ อุ้ย พ้ออีกแล้วจ้า เห็ดละโงกเหลืองจ้า คู่เลย พี้ อีกดอกหนึ่ง สามจ้าอยู่นี่ นี่มาพ้อเห็ดมันปูใหญ่จ้าพี่น้อง มันปูขาวเนาะ พุ้น เป็นเงาเลยจ้า พุ้นนะ งามๆ เลย ตัดขาออก พี้ เฮ้ย ดอกเพิ่น พุ้นน้องหนึ่ง ยายเป็นสายไปเลย เป็นสายไปเลยจ้า พุ้น หลายแฮง ข้างหลังก็มีเนาะ มันปูใหญ่ครับ งามๆ เลยครับ ดอกพอดีนะน้องหนึ่ง แม่นจ้ะ นี่จ้า ขาวใหญ่ๆ นี่ พี้ ไปเดือกก็เลยจ้ะพี่น้อง นี่ กำลังงะออกจ้ะ กำลังสวยเลย เป็นเงาเลยเว้ย หลายคักจ้ะ ผู้ใดฮู้ภูสองตาดนี่คือขึ้นมาได้น้อยวินเนาะ แม่น หลายคัก นี่ ปาดได้เลย นี่ เอาตัวนี้วิน ตัวนั้นปล่อยเพิ่น นี่ ในเขตอำเภอบุณฑริกนี่ก็เห็ดออกหลากหลายชนิดเนาะน้องหนึ่ง แม่นจ้ะ แบบของเมืองนอกก็มีครับ นี่มันปูขาว มันปูใหญ่เนาะ แม่น ใส่ตาไปนำเนาะจ้ะพี่น้อง พี่วิน ได้ ลือกได้นะน้องหนึ่ง แม่นจ้ะ เลือกได้ เพราะว่าเห็ดหลายเนาะจ้ะเนาะ ดอกใหญ่เพิ่นก็เป็นเสื้อต่อไปครับ แม่นจ้ะ น้องหนึ่งสิลองไปทำเมนูเบิ่งอยู่ พ่อใหญ่ ปีกไก่เก็บไปแกงอยู่ ปีกไก่แซ่บอยู่ได้เลย จ้ะ ปาดเอาเลย นี่ เพราะว่าเป็นเหง้าดีเนาะจ้ะ เดี๋ยวเราแต่ดอกงามๆ จ้ะ ไก่ดอกใหญ่นี่น้องหนึ่ง ใช่วิน ตัวนี้กำลัง ตัวนี้ค่อยแม่นเห็ดดอกกระจูมหน่อยวินเนาะ แม่น จูมเพิ่นจ้ะ ขาใหญ่เลยครับ นี่วิน ตัวน่ะ เมืองนอกนี่โลละแพงอยู่ได้เพิ่นว่าเนาะ จ้ะ เป็นที่นิยมครับ โดยเฉพาะแถวสวีเดนเนาะ จ้ะ ดอกใหญ่เนี่ย นี่เก็บม้วนหน่อยวินเนาะ พี่นะพี่ โอ้ย งามแฮงจ้ะ เป็นเหง้าเลย หาขาเพิ่นก่อนเนาะ ปาดเอาเลยพุ้นนะ หลายคักหลายแน่ พี่ พี่ โอ้ย พี่ พี่ จ้า เป็นเหง้าเลยจ้ะ เป็นเหง้าเลย เลือกเอาจ้ะ เพราะว่าฝนตกหน่อยวินเนาะ แนมดอกนี่ โหดแฮง พุ้นนะ งามคักจ้ะ ตัวนี้บ่เอาอยู่ เลือกได้ เลือกได้จ้ะ เลือกได้แนวนี้ นี่ เฮ้ย อันซ้อนจ้ะพี่น้อง เลือกเอาเลยแนวนี้ ยังสิใหญ่อยู่ ตัวนี้บ่ได้ พี่ เอาแต่ดอกงามๆ เพิ่น เอาแต่ดอกจูมเพิ่น พี่ เหลือกันเลยเนาะ เห็นไหม ดอกเพิ่นใหญ่ๆ นี่จ้ะ ขายาวๆ หมู่ใหญ่ๆ เลยมื้อนี้ เอาไปเฮ็ดผัดน้ำมันหอยนะเนาะ แซ่บ เหลืออะไรวิน เนี้ยมาพี่ แล้วก็ตัวงามเพิ่น เกิดหลายคัก ดงเห็ดมันปู มันปูยักษ์ เหลือก็แต่ดอกจังซี่เพิ่น พี่ พี่ ขาใหญ่ๆ จ้ะ แต่กี้มาแต่กี้เป็นสีเหลืองเนาะ ตัวนี้ฝนตกดูเนาะ แม่น เลยเป็นสีจืดๆ จ้ะ ไป ปล่อยให้น้องหนึ่งเก็บไปอีกจะคราวนะครับ จะพาไปเอาทางพุ้นขาใหญ่ๆ พุ้นบัด เอาขาใหญ่ๆ ใส่อวบๆ นี่บัด ขายาวๆ นี่บ่ไอ้วิน แม่น นี่สิล่ะ ยังทางนี้ยังหน่อยอยู่เนาะ ดอกเพิ่นเนาะ พุ้นน่ะ ตามมา ไอ้วินตามมา เอาแบบไว เก็บแบบ นี่ ปาดเอาเลยจ้ะ พุ้นน่ะ เฮ้ย างหน้าเพิ่นน้องหนึ่ง จ้ะ ติ งาม อ้าว กล้องไปบ่ถืกเลยเด้อบานครับ เฮ็ดหลายไปบ่ถืกหม่องแล้วบัดนี้ นะ พี่ตัวนี้ เฮ็ดออกงอดีเลย ใช่อีกน้องหนึ่ง พี่ สองดอกงามๆเลยจ้ะ พุ้นนะ ตัวนี้เห็ดนาแลจ้ะ พักเห็ดมันปูซะก่อน หาเห็ดแนวใหม่เนาะบัดเนาะ จ้ะ ได้หลายเติบแล้วครับมันปู นาแลแล้วก็ เห็ดละโงกแดงดงเนาะจ้ะ หาเบิ่งเห็ดละโงก เห็ดรวมทั่วไปนำเนาะน้องหนึ่ง จ้ะ คันพ้อก็เก็บเห็ดมันปูเนาะ มันลบมาครับ บ่ได้หลาย ยังลบมาเอาเห็ดมันปูอีกครับ เหลือไว้หลายอยู่ครับ เพิ่นแดงคาลายเด้อบาดนี้ แดงคาลายกำลังสิออกเลยนี่ นั่น อีกแล้วน้องหนึ่งพุ้น ของดีมีราคาอีกแล้วครับ มันปูใหญ่ มันปูขาว เต็มโพดเลยพี่ ไอ้วินทางหลังนึงมาทางนี้ ครับ แม่นเบิดเลย พุ้น พุ้น แม่นพุ้น พุ้น อ่ะ เก็บบาด จ้ะ น้องหนึ่งอยากให้เห็นขาเนี่ย พุ้นนะ นะครับ พุ้น Beautiful แปลว่าหยังน้องหนึ่ง Beautiful จักน้องหนึ่งบ่ฮู้ แต่ว่างามมาหลุดอันนี้นี่ อีกนิดนึง เลือกเอาเลย นั่นน่ะ จะได้อันนี้แน่ก็ปล่อยไปเป็นเสื้อ ปาดเอาเลยเนาะ ปีต่อไป พี่ พี่อีกบ่น้องหนึ่ง มาเด้อ น้องหนึ่งเก็บนี่จาก โอ้ย หลายปานนี่ หลายคักหลายแน่จ้ะพุ้นน่ะ ออกปีละเทื่อซั่นเด้ครับนี่ แต่ว่าออกหลายเนาะ แม่น พี่เครื่องนี่ออกหลายเลยแหละจ้ะ ผู้ใดมาหาก็ได้จ้ะพี่น้อง อีกนิดนึง เอากอใดเนาะก่อนไอ้วินเด้ พุ้นน่ะ งามพะโล ฟังเสียงตัดขาครับ ขากรอบๆเลย นี่ อายุเหมือน โอ้ย น้องหนึ่งสิเด้ น้องหนึ่งกะตามันหน่วยใหญ่ๆหน่อยวินนะ วันนี้มาใหญ่อยู่ครับ วันนี้มารุ่นใหญ่เลยจ้ะ ซึ่งสองหน่วยเลย ว่าสิมาหาเบิ่งเห็ดชนิดนี้แล้วเนาะน้องหนึ่ง จ้ะ เพราะว่าเพิ่นออกหลายคักเนาะ โอ้ย ตัวนี้เต็มโพนเลยจ้ะ เต็มโพนใหญ่ๆเลย ใส่ตานำไอ้วิน เต็มแล้วตา ยังอยู่จ้ะ ยังอยู่ ตาใหญ่แฮง ตาเอามาใส่ใหญ่เลยจ้ะ จ้ะ ดอกผ่านไปนี่ เพิ่นแก่บ่น้องหนึ่ง จ้ะ แต่แก่นี่สิค่อนข้างเหนียวเนาะ แม่นจ้ะ เลือกเอาจ้ะ เลือกเอา มาเด้อพี่น้องเอ้ย พ่อใหญ่แม่ใหญ่มาเก็บกับน้องหนึ่ง จะเป็นหลายคักหลายแน่ ไปเลือกไปเอาหมู่ใหม่นำบัด จ้ะ จงไว้นำ เพราะว่าแก่ก็มีครับ เอาเห็ดนาแลนี่น ำ เห็ดมันปูก็เป็นแผ่นอยู่บัดนี้ เอาเหลือสองตาดก็มีคือกันในเนาะ แม่น พี่ หลายชนิดครับ เขาลูกนี้ในเมืองไทยเฮานี่เนาะ จ้ะ มันปูก็เต็มโพนอยู่ โอ้ย อยากซูมให้พี่น้องเห็นเบิดซุหม่องเลยเนาะไอ้วิน ใช่มันหลายคัก น้องหนึ่งเห็นบ่ โอ้ย ปูน ปูนอยู่ปูน ยายเป็นชายไปเลยครับ มันปูใหญ่เบิดละครับปูน อ่ะ เก็บ น้องหนึ่งเก็บบัด จ้า เอาลังเลแล้วว่างั้นนี่ ตานี่น้องหนึ่งทำงานแล้วล่ะไอ้วิน ตาสองสิทำงานล่ะ เลือกเอาจ้ะ น้องนึกว่าปาดแนวนี้ไวกว่าอีก ไวกว่าดึงเนาะ แม่น อัดทานถนัดเลยน้องหนึ่ง อันใดไว อันนี้ละ ปาดใส่ ปาดใส่เลยจ้ะ แต่ว่าก็เลือกเอาคือเก่า เพราะว่ามีดอก นี่ พี่เลยวิ่งขึ้นเทิงเลย นั่นน่ะ หลายแฮงครับ หลายแฮงจ้ะ อึ๊บ เอาไม้ออกก่อน เบิ่งทีละเงาเพิ่น เปรียบเทียบใส่กับเห็ดเมืองไทยเฮานี่ กับแถวนี่นี่ ผู้คุ้นเคยกินคล้ายๆ เห็ดหยังน้องหนึ่ง น้องหนึ่ง บัดยามเฮายำนี่กึดๆ หน่อยวินเนาะ แม่น บัดยามไปแกงเนาะ แต่ว่าสิบ่คือเห็ดบดดินนะครับ แม่นจ้ะ เห็ดบดดินนี่สิออกเป็นแบบเห็ดเผิงเลยเนาะ จ้ะ ตัวนี้สิกรอบครับ อึ๊บ เบิ่งตาวิน เบิ่งตา ใส่ตาแล้วคืองามเด้อ เป็นเหลืองๆ อยู่ครับ เอาเห็ดแรกๆ ก็ออกนำกันบ่น้องหนึ่ง จ้ะ ตัวนี้เห็ดที่คุ้นเคย นี่วิน ดอกน้อยกว่านี่ เอาพีเลยน้องหนึ่ง นี่เลย ค่ะ อันตอไม้ โอ้ เห็ดหลายเหลือได้บ่มื้อนี้ โอ้ย ขามาปุเด้ ปาดได้เลยน้องหนึ่ง งดงามทั้งหลาย คุณเอาเงานี้พี่นะ ตัวนี้แดงล่ะ ที่ขึ้นมาเทิงไป สายตาไปนำเด้อจ้ะ เอ้ย ขานี่ไง นำมาเช้า นี่วินเห็ดหลังแหล่ก็มีเบิ่งนี่ ได้ละ เกิดนำกันเลย อันนี้ เด้อ ก่อนก็ได้นี่ พ่อแม่พี่น้องครับเบิ่ง นี่ตัวนี้เห็ดมันปูเด้อจ้ะนี่ ตัวนี้เห็ดนาแหล่ ตัวนี้เห็ดมันปลา ฮะ ยังเนียนเลยเด้นี่ หลายปานนี่ เอาเลือกเอาไอ้วิน เลือกเอาตัวนี้ได้อยู่ มึงดอกเขาสิ ขา นั่นน่ะ โอ้ย ตัวนี้ เหลืองตาไหม้แล้วมันบ่น้องหนึ่ง แม่นจ้า ตัวนี้ ปาดจังได๋วินเบิ่ง น้องสิเฮ็ดแบบใหม่ได้บัด เก็บเห็ด หนังมันอ่อนอยู่เนาะ เนี่ย เห็นน่ะ ขา โอ้ย มาอีกน้องหนึ่ง เฮ็ดแบบใหม่อีกเนาะ เห็นน่ะ ปาดเอาเลยเด้อจ้ะพี่น้อง ปาดแล้วก็เก็บเอาเลย หลายแฮง เพิ่นน่ะ ขาอ้วนๆ เก็บเห็ดมันปูมา พ้อเห็ดละโงกแดงจ้ะพี่น้อง อีกดอกหนึ่ง สติ๊กหน่อย เห็ดละโงกแดงเลยกะ เม็ดมันปูใหญ่จ้ะพุ่นน่ะ เหงาเพิ่น ยาวต่อ อีก เอาขาปืดๆ เอาเลยจ้ะพี่น้อง เพราะว่าดอกเพิ่นพุ่น ขาก็ยาว ดอกก็ใหญ่จ้ะ นะ โอ้ย พิษจะหลาย เอ้า ทุกคน ใส่กล่องใส่เอาเลย หลายค่ะ โอ้ ตัวนี้จูมเพิ่นหน่อยวินเนาะ อุ้ย เบิ่งขาเพิ่น พุ่นน่ะ นี่ ตัวเกิดใหม่ก็มีเนาะ แม่น พี่ โอ้โห อันนี้ก็จูมคือกัน นี่จ้ะ ตัวนี้เป็นช่อดอกไม้เลยจ้ะ ฝนตกเนาะ ฝนตกใส่เพิ่น มีไข่ใหญ่งาม เฮาก็ไปล้างเอาแบบละเอียดเอาหน่อยวินเนาะ หลายๆ ก็ทายทางไกลเอานำหน่อยวินเนาะ มันงุ่มกวางไปนำครับ แม่นจ้ะ ว่าหลายส่ำใดเนาะ อีกจ้า กัดเอาขาไปเลย เดี๋ยวก็ นี่จ้ะ ละโงกแดงจ้ะ จุ่มหนึ่งจ้ะ ตะเปาะ เห็ดละโงกสีส้มจ้า เห็ดไกลๆ กันเลยจ้ะ เห็ดหยังมันจ้านี่ เห็ดองค์นกจ้ะ ลักษณะ เรียกว่าเห็ดหน้ามุยเนาะ จ้ะ เพิ่มมาอีกแล้วหน่อยวินสักนิดนึงเนาะ แม่น นี่เป็นเห็ดองค์นกใหญ่เด้เนาะ แม่น งามๆ อยู่จ้ะ ลักษณะดอกงาม ยังแข็งดีอยู่ พี่ ดีจ้ะ จูมเพิ่น ตัวนี้เป็นเห็ดไข่จ้ะ เห็ดตะไคร้ นี่อีกสองจูมจ้ะ องค์นกวันนึง แม่นจ้ะ ขาเพิ่นสิอยากพูเนี่ยนะครับ จ้ะ ย่างมานำทางขอเห็ดหน้าเลยจ้ะพี่น้อง ยังจูมงามอยู่จ้ะ นี่จ้ะ นี่ เอาเห็ดมันปูอีก ทางลงเมือก็มีคือเก่าหน่อยวินเนาะ ออกหลายอีหลีครับ ถึงหลายถึงงามพร้อม พุ่นน่ะ อีกจ้ะ เลือกเอาหม่องนี้ก็ได้ พุ่นน่ะ เนี่ย ขาใหญ่ๆ อ้วนๆ เลยพุ้นนะ พี้ อีกเป็นเงาเลยจ้ะ พุ้นนะ ตัวนี้ ตัวนี้ปล่อยใส่ ตัวนี้บ่ได้ เอาอีกจ้า เอาอีก บ่ทันเบิด บ่ทันเบิด มันปูใหญ่ พี้ จ้ะ พุ้นนะ โอ้ย จุ่มนี่นี่ ไอ้วินนี่คะแนน เห็นไหม จุ่มงามเลยนะ แม่น ใช่แล้วนี่ นี่ วิธีเก็บเห็ดใหม่แบบใหม่เด้อจ้ะพี่น้อง นี่ จุ่มงามๆ พอเลย พุ้นนะ ใส่ตากันนิดนึง จ้ะ ตัวนี้เพิ่นใหญ่เนาะ จุ่มจ้ะ จุ่มจุ่ม นี่อีกจ้ะ ตัวนี้ หลายแฮงนี่ เก็บให้เบิ่งคร่าวๆ ไปเนาะ จ้ะ เลือกเอานำเนาะ เก็บไปเลยเด้อ หนึ่งบาท จ้ะ หาเห็ดมันปูมาก็มาพ้อเห็ดละโงกแดง เห็ดละโงกนำเนาะจ้ะ โอ้ มดตะนอยก็มีไอ้วิน ตอนนี้ก็ 12 นาฬิกา 41 นาทีแล้วนะครับ เป็นเหลืองๆ เลย พูนตาสองตาใหญ่เลยนะครับมื้อนี้ ไปสรุปคลิปกันเลยครับ กับน้องหนึ่งครับบาน เป็นไงน้องหนึ่งมื้อนี้ หมานแฮงไอ้วินมื้อนี้ อลังการแฮง นี่นะครับ เบิ่งใกล้ๆ ครับ สองตาใหญ่ๆ เลยนะครับ แม่นจ้ะ เป็นเห็ดรวมอยู่เนาะมื้อนี้ แต่ว่าหลักๆ ก็สิเป็นเห็ดมันปูนี่แหละน้องหนึ่งเนาะ จ้ะ เป็นเห็ดมันปูใหญ่ก็สิมีเห็ดละโงกแกมนำเนาะ ครับ พุ้นนะครับ อู้ พายกินหนักเลยครับมื้อนี้ พายเซ่ ได้หาบไอ้วินมื้อนี้ได้หาบ สุดยอดนะครับ สุดยอดความหมานและก็มาตรฐานนี่ก็นะครับ อันนั้นจ้ะพี่น้อง สำหรับคลิปมื้อนี้น้องหนึ่งกับไอ้วินก็พาพี่น้องเข้าป่าหาเห็ดเนาะจ้ะ มื้อนี้พาพี่น้องขึ้นมาภูสองตาด บ้านสังหอม ตำบลห้วยข่า อำเภอบุณฑริก จังหวัดอุบลราชธานีเนาะจ้ะ มื้อนี้ก็ได้เป็นเห็ดมันปูใหญ่หลายกว่าเนาะจ้ะ แต่ว่าก็มีเห็ดละโงกปะปายเนาะจ้ะเนาะ สำหรับคลิปมื้อนี้ถ้ามักก็อย่าลืมกดไลค์เด้อจ้า ถูกใจอย่าลืมกดแชร์ อย่าลืมกดติดตามน้องหนึ่งกับไอ้วินเด้อจ้ะ เพื่อสิบ่พลาดคลิปใหม่ๆ เนาะจ้ะเนาะ ว่าน้องหนึ่งกับไอ้วินสิพาพี่น้องไปหาเห็ดอยู่ไม้ใด เห็ดหยังสิออกแน่ พี่น้องสิฮู้พิกัดแล้วก็สิได้เข้าหาเนาะจ้า สำหรับคลิปมื้อนี้ สวัสดีจ้า พ้อกันคลิปหน้าเด้อจ้า แล้วนะครับ พ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอาทุกท่านนะครับ สำหรับการเข้าป่าขึ้นเขาเก็บเห็ดมื้อนี้นะครับ ในวันศุกร์ที่ 15 กันยายน 2566 นี่ก็ผ่านไปได้ด้วยดีนะครับ สุดยอดความหมานเกินมาตรฐานนะครับ มื้อนี้สำหรับเห็ดมันปูใหญ่นะครับ เป็นเห็ดดอกงามๆ เลือกเอานะครับ เหลือก็หลายนะครับ พ่อแม่พี่น้องครับ เทิงหลังสองตาดนี่ครับ ก่อนจากกันมื้อนี้นะครับ ขอขอบคุณขอบคุณทุกกำลังแรงใจจากพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอา เอฟซี ทุกท่านนะครับผม ขอบคุณสำหรับการกดไลค์นะครับผม ขอบคุณสำหรับการกดแชร์นะครับ ขอบคุณสำหรับการกดติดตามนะครับ สำหรับท่านที่บ่ทันได้ติดตามไว้นะครับผม ขอบคุณทุกคอมเมนต์ที่ร่วมคอมเมนต์ติชมเข้ามาในรายการนะครับ ผิดพลาดประการใด ตอบช้าบ่ทันใจ ผมก็ขออภัยไว้นำนะครับ อีกอย่างหนึ่งที่ขาดบ่ได้นะครับ ขออำนวยอวยชัยพ่อใหญ่แม่ใหญ่ พ่อแม่พี่น้องลุงป้าน้าอา เอฟซี ผู้ข้าทุกท่าน จงประสบสมหวัง จะโชคดีโชคหมาน อย่ามีโรคภัยร้ายใดๆ มาก้ำก่าย สุขทั้งด้านร่างกายและก็จิตใจ คิดหวังสิ่งใดขอให้สมความมุ่งมาดปรารถนา ร่ำรวยเงินทองยิ่งๆ ขึ้นไปคือเก่านะครับผม สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ พ้อกันมื้อใหม่ครับผม